ইন 50,000 টিঁয়া মুলই ন হয়। গান গাইয়েরে দেখি দি। তোঁয়ারা গান উনো 1.5 লাখ টিঁয়া দিয়েরে। ইন হইতো ন। আঁই একজন আছি দে, ফুরা চট্টলার মাঝে ইনুরে মেডিকেল অফিসে ফেলাই দি, লাশারা দিয়ে বাঁচি রই দে। ওয়াবিয়র লাশারা দিয়ে বাঁচি রই দে। এই তিন কথা। ইয়া, উগ্গা হদ্দে বক্তা, নবী বড় মানুষ হওয়ার জন্য চাইছিলেন, কিন্তু মা খাদিজা বলেছিলেন, "তুমি কখনো বড় মানুষ হইতে পারবে না।" ইন ওয়াইজ গরেদ্দে না, সার্কিও গরেদ্দে, সুর গরি আর। নবী হদ্দে, সিদ্দিক, মাল কি দিতাম হ। আঁই যদি এহন আত টানি হইদ্দে, আল্লাহ, মদিনা শরীফর ফাআর বিয়াগ্গুন সোনার ফাআর গরি দঅ, মক্কা শরীফর ফাআর বিয়াগ্গুন সোনার ফাআর গরি দঅ। আঁই যদি এন হইয়েরে আত টানি, আল্লায় আঁই আত নামাইবার আগে আগে স্বর্ণর ফাআর গরি দিবো। আয়াত ইন কোনোদিন ওয়াবি অলে জীবনত হইবো না। খালি নামাজ ফরো, রোজা রাখো, খোয়াইশ গরি ঢিলা গরো। ইন কোনোদিন হইবো না। কমবখত অল, কিল্লাই আইস্যো যে দুনিয়াত দে। ইমানদার অলরে ধ্বংস গরি ফেললে। নবীর সালাম এতো বন্দার সালাম বেশ কম না? তাই আঁর ডইল্যা, আঁর ডইল্যা হদিতে তাই আর শরম ন লাগে না? নবী আঁর ডইল্যা, নবী আঁর ডইল্যা। এন হদে হদুন নাই? আঁডত গিয়ে, গাডত গিয়ে, বিয়া গইজ্জে, শাদি গইজ্জে, ফইয়ে সইয়ে, বট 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 হারা দিন। নবীরে ফিছ দি দে, এদ্দুর ইমান গেইয়ে গই। আর আঁই যদি হই নবীর আখাল, ইমান থাইবো না? আঁই যদি হই মা খাদিজা ইনটেক ন, ইমান থাইবো না? আঁই যদি হই নবী আমাদের মতো মানুষ, ইমান থাইবো না? তাহলে ইমান রক্ষা গরো। আঁরা হনে কিয়ারে বেহেস্ত নিবেল্লা কন্ট্রাক্টরি ন লই। আতার চোখ কম গেলেও গুনাহ গরি ফইত্তো ন। কিন্তু নিজর জান মালরে আজি ইয়ান রিস্ক লই যাই, ইমানর কথা হইবেল্লা আইস্যি দে। ইমান মানে রসুল, নবীরে মহব্বত গরো, নবীরে মহব্বত গরো। এক মুনাফেক, তার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। মদিনা শরীফর এক নম্বর মুনাফেক তে। আঁর নবী ওহদত যাদ্দে 1000 সৈন্য লই। হদ্দুর গেইয়্যে? 300 সৈন্য লইয়েরে তে আঁর নবীত্তুন জুদা অই গেইয়্যে। ইয়া নবীয়ে হষ্ট ফাইয়্যে না? আবার নবীয়ে হষ্ট ফাইয়্যে না? ইতে হঅর চোরাদারি। উদ্দি এক্কান ফিদে, এডদি এক্কান ফিদে, এডদি এক্কান ফিদে। আর আগায় হঅর চোর বেগ্গিন নেলাইয়েরে লইলে ফাঁসাইতে জোরর বাইরে এক বাইরে। ওন লাগাই দিলে খুলিবার টাইম ফিতো ন, বইন ফুত ফুরি যিবি গই দি। ইয়ার তো হদুন অই এডিলে হঅর চোর আড়ে মার মার দেইলে করিলে। বুঝছো নি? খালি মদিনা, মদিনা গরে। একদিন বইলেও মদিনা, মোলাকাত গইল্লেও মদিনা, এত অবস্থা অইয়্যে মদিনা ইয়ান। তৃতীয় ওয়াবি, দ্বিতীয় ওয়াবি। মসজিদত ওয়াবি অলে ঘুম যাইতে 15 দিন, ইনও ঘুম যাইতে এক মাস মসজিদত। এতল্লা আঁর নবী ফিছে ন ফিরের, যারগই, যাতে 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 তাবুকত ফোঁইছ্যে গই। তাম্বু টাকি ফেলাইয়্যে, আগামী কাইল সকালে যুদ্ধ শুরু অইবো, তলোয়ারে তলোয়ারে যুদ্ধ, একজন খাইতে অইলে আরেকজন আইত ফারিবা দে। যুদ্ধ শুরু অইবো হালিয়া, তলোয়ারে তলোয়ারে যুদ্ধ অইবো, তাম্বু টাকি ফেলাইয়্যে, বরাবর যুদ্ধ শুরু অই গেইয়্যে ফজরত। চলের তুমুল যুদ্ধ। আল্লার নবী দুনুয়ান আত তুলি বেড়ে কান্দের, আল্লাহ রে, আঁই 22,000 লই 3,000 আনি দি হদ্দুরে খোরা। ও খোদা, আঁর গুনুত্তে খানা ফিনা নাই, আঁর মুসলমান সৈন্যত্তে অস্ত্র শস্ত্র নাই, সংখ্যায় কম, কাফের অল অস্ত্র শস্ত্র বেশি, সংখ্যায় বেশি, খানা খোরাকও বেশি। আল্লাহ, এই কাফের অলর মোকাবেলার মইধ্যে আজিয়া মুসলমান পরাজয় অইলে, আল্লাহ, কিয়ামত পর্যন্ত তোর পক্ষে, দ্বীনর পক্ষে, ধর্মর পক্ষে যুদ্ধ গরি ন ফাইতাম ন। আল্লাহ, তুই গফুর রহিম, মায়া গরি, দয়া গরি মুসলমানরে বিজয়ী দান গরো। নবীয়ে কান্দনর দের নাই, আল্লাহত্তে রহমতর দরিয়া জোয়ার আই গেইয়্যে। এমন ভাবে আওয়াজ আইস্যে দে মুসলমানর তাম্বুত্তুন, নারায়ে তাকবীর, নারায়ে রিসালাতর স্লোগান আই গেইয়্যে, অর্থাৎ মুসলমান বিজয়ী লাভ গরি ফেলাইয়্যে। আঁরা এক সপ্তাহ ঘাঁটি ছাড়ি দিলে ভালা অইতো ন? আঁরা এডে থাইক্কুম এক সপ্তাহ। হনো মিক্কাত্তুন চোরা হামলা গইল্লে, ইনর মোকাবেলা গইজ্জুম। এক। দুই নম্বর অইলদে, এই তাবুক ইয়ান বিজয় গইজ্জি দে, ইয়ানর গভর্নর হারে বানাইয়ুম, ইয়ানর মিনিস্টার হারে বানাইয়ুম, ইয়ানর ডিসি হারে, টিএনও হারে, চেয়ারম্যান হারে, মেম্বার হারে, সর্দার মাতবর হারে বানাইয়ুম। ইন বেগ্গিন আঁই নবী সেটিং গরি দিয়েরে, ক্ষমতা অর্পণ গরি দিয়েরে, তই মদিনা শরীফ যাইয়ুম দে। এক সপ্তাহ বাদে রওয়ানা গইজ্জে মদিনা শরীফ। তে আস্তে আস্তে তাবুকত্তুন মদিনা শরীফ আস্তে, মদিনা শরীফর উগ্গা বর্ডার ন আছে না? এই বর্ডারর মাঝে যেতে ঢুকি গেইয়ে, আতিক্কে বিজয়ী সাহাবা অলত্তে জজবা গিয়ে দে, আল্লার নবীরে সামনে লইয়েরে এত বেশি স্লোগান দের দে, নারায়ে তাকবীর, নারায়ে রিসালত, বড় গরি হঅ সুবহানাল্লাহ। স্লোগান দিতে দিতে আকাশ বাতাস মুখরি উইট্টে। মদিনা শরীফর মাইয়াফোয়া মরতফোয়া বেগ্গুন ঘরত্তুন বাইর গেইয়ে। মাইয়াফোয়া অলে ফাত্তরর ধরি ধরি বইয়েরে নুরুন নবীর নুরানি চেহারা চার, বিজয়ী সাহাবা অলরে চার, আর কি নাম হয় দে মরতফোয়া অলে একবার রোডর ফাশে আই গেইয়ে। সুবহানাল্লাহ। মদিনা শরীফ ঢুকি যাইবি এহন। আচ্ছা, ওবা, এতক্কেন চান অইদ্দু, ইক্কিনি গরি দিয়ো, অদ্দক তুঁই হাবি লও। আতিক্কে ওই হাজুরর মহব্বতত ফরি যাই ন ফারে দে, বউর মহব্বতত ফরি যাই ন ফারে দে, কি নাম হয় দে টিয়ার মহব্বতত ফরি যাই ন ফারে দে, ইতারা স্লোগান ইন উনন না, কানত বাজার না, এনে বক গরি হইলজা ধরি গিয়ে গই। কি গইল্লাম দে রে, কি গইল্লাম দে রে? অবুক, দুনিয়ার বউর মহব্বতত ফরি কেনে আঁর দুনো জাহানর নবীরে ফিছ দিলাম। আল্লাহ, দুনিয়ার টিয়ার মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম। আল্লাহ, দুনিয়ার হাজুরর মহব্বতত ফরি আঁই দুনো জাহানর নবীরে ফিছ দিলাম। আঁত্তু ইমান নাই, ইমান গেইয়ে গই। নবীরে ফিছ দিলে তো ইমান ন থাকে। আঁই কেন গইজ্জুম? আল্লাহ, আঁই তো জাহান্নামি বনি গেলাম। এন হই হাইনতে হাইনতে জার জার অইয়েরে লছি হতিক্কিন লই, তারা বলে মসজিদে নববীত গলই গই, গলইয়েরে নিজর আত নিজে বাইন্দি, নিজর ঠেং নিজে বাইন্দে, এলা মসজিদে নববীর ফিলার লই ফেঁসাই ফেঁসাই, ফেঁসাই ফেঁসাই, একবারে আসামি বনি গেইয়ে গই। সাহাবা অল মসজিদত আইস্যে। নবী জমাতর টাইমে তাইবো দেরি। সাহাবা অল আগে আইস্যে। এইল্লে দেখি হয় দে ভাই, আঁরা মদিনা শরীফ ছাড়িয়েরে তাবুকত গেই গই দে। তোরারে কাফের অলে বান্দিয়েরে এডিল্লে হষ্ট দের দে না? হয় দে না ভাই, ন, হত কেন অইয়ে দে? ও ভাই, দুক্কর হতা হইতাম ন ফারির দে, শরম লাগেদ্দে, লজ্জা লাগেদ্দে। আঁরা ভাই, বেঈমান অই গেই, ইমান হারাই ফেলাই, আঁরা নবীরে ফিছ দি ফেলাই, বউর মহব্বতত ফরি, হাজুরর মহব্বতত ফরি, টিয়ার মহব্বতত ফরি। তই এতাল্লাই আসামি বানাইয়েরে বান্দিয়ে যিদি, নিজরে আসামি বানাইয়ে যিদি। নিয়ত গইজ্জি দে, আঁর নবী যদি মাফ ন গরে, এ তওবার নিয়তে এ বান্দার মইধ্যে জান দি ফেলাইয়ুম। তওবার নিয়তে বান্দাত কি দি ফেলাইয়ুম? এতাল্লাই নিজরে নিজে বান্দিয়ে যিদি। সাহাবা অলত্তু শরম আই গিয়ে। গেইয়ে রসুলর দরবার। ইয়া রাসূলুল্লাহ, আঁরার ভাই হত্তে বলে যুদ্ধ যাই ন ফারে দে, ইন শরমে লজ্জায় একবারে নিজরে আসামি বানাইয়ে রাইক্কে। আর রসুল, আঁরা দে দি চোখ ভাঙ্গি ভাঙ্গি ফরের। হুজুর, অনে যদি দয়া গরি মাফ গরি দঅন, আঁরা হই দিয়ুম তোরারে মাফ গইজ্জি। নবী রে, অনর উসিলায়, অনর হারনে আঁরা সমস্ত যুদ্ধর মইধ্যে বিজয় লাভ গইজ্জি, হনো যুদ্ধত পরাজয় ন অই। ও রসুল, অনে কিনা হনো মাফ গরি দিবেন নি? এন হইতে নবীত্তে চেহারা লাল অই গিয়ে, টপকে টপকে ঘামর ফোঁড়া ফরের। এন টাইমর মইধ্যে আঁর নবী হদ্দে, সাহাবা, একবার সুপারিশ গইজ্জো দে, দ্বিতীয়বার সুপারিশ ন গরিবে। তোঁয়ারা ন চিনো ইন হত বড় কমবখত, ইন হত বড় মুনাফেক। তোঁয়ারা চিনো দে উদ্দি, আর আঁই নবী তারারে চিনি দে ভিতরদি। আঁরা এডে চিনি দে বেগ্গুন ইমানদার। বেঈমান হুন্না নবী চিনে না ন চিনে? এই, তোঁয়ারা চিনো দে উদ্দি, আঁই চিনি দে ভিতরদি। এগুনে কলমা ফরিবার সমত আঁরে ওয়াইজ গইজ্জিল। কি হইয়্যে হইত ফারো নি? হইয়্যে দে, ইয়া রাসূলুল্লাহ, আজিয়া কলমা ফরির দে ন, হল্লা ইবা তলোয়ারর তলে দি রাখির দে। যে হনো সমত হল্লা ইবা টুর অই গেলে গো রসুল, আঁরার ফক্কত্তুন আফত্তি থাইকতো ন। আল ইসলামু গারদান নিহাদান বাতাআত। ইসলাম হয় দে নবীর প্রেমত হল্লা দি ফেলানর নাম। তারা এড়িল্যা গরি আঁর হাছে ওয়াজ গরিয়েরে তারা কলমা ফইজ্জে। আর আজিয়া ফল্লার ফোয়া ফল্লা, ওই যে নবী নাম ধরি হঅ। ফল্লার ফোয়া ফল্লা, বউর মহব্বতত ফরি আঁই নবীরে বাইশা যার তলোয়ারর তলে ঠেলি দি। ফল্লার ফোয়া ফল্লা, হাজুরর মহব্বতত ফরিয়েরে আঁই নবীরে বাইশা যার তলোয়ারর তলে ঠেলি দিয়ে। অমুকর ফোয়া অমুক, ওরে, টিয়ার মহব্বতত ফরি আঁরে বাইশা যার তলোয়ারর তলে ঠেলি দিয়ে। সুতরাং আঁই এই মুনাফেক এগুনরে জীবনত হনোদিন মাফ গইত্তাম ন, হনোদিন মাফ গইত্তাম ন। আঁর অন্তরত বেশি আঘাত গইজ্জে। অসে হাবার সুয়ারি ন গইজ্জো, দ্বিতীয়বার তোঁয়ারা যঅ গই। হ্যাঁ, আল্লাহত্তুন হনোদিন তারার ব্যাপারে কোরআন শরীফ নাজিল অইলে, তই আঁই তারারে মাফ গইজ্জুম দে। খেয়াল গইজ্জো, আজিয়া গভীর এক্কান আকিদার ওয়াজ দির অনরারে। ইতারা আইস্যে, আইয়েরে হদ্দে, ভাই, তোরারে আঁরা ন চিনি। নবী ভালা গরি চিন্নি। তোরার লাই আঁরা তো ফেট ফুইজ্জি দে। তোরারে ন চিনি দে। তোরা যে হত বড় কমবখত মুনাফেক। নবীরে আঘাত গইজ্জোস, নবী তোরারে চিন্নি। নবী তোরারে এন হই, তোরার রাস্তা তোরা ল গই, আঁরা আর সুপারিশ গইত্তাম ন। তহন আঁর ঠেং খুলি ফেলাইয়্যে, হনে আঁর ঠেং খুলি ফেলাইয়্যে, খুলিয়েরে ঘরত গেইয়্যে গই। ও বিবি, ইক্কা আইয়ো। আইস্যে। বাক গরি ধরি মাত্র বউ ইবারে বাঁধি ফেলাইয়্যে। আঁর ঠেং বেগ্গিন বাঁধি ফেলাইয়্যে। এবেলা দলা মোছা গরি মসজিদে নববীর সামনে লই যাইয়েরে একবার লছি দিয়েরে কুড়াগারে ডিরি দিয়ে। ও বিবি, তোঁয়ার কারণে আজিয়া নবীরে আরাই ফেলাই দে। এতল্লাই তোঁয়ার শাস্তি দিদ্দি মদিনা শরীফর মসজিদর সামনে যদি আতিক্কে রহমতর ভান্ডার নবীত্তে নজর ফরে, তোঁয়ার কারণে অইলেও আঁরে মাফ গরি দিবো। বউরে বাঁধি দি। তুঁই বউর কারণে কিল্লাই নবী ফিছ দিলাম? হাজুর অলায় হাজুর বেগ্গুন আনি ঠাল মাইজ্জে, টিঁয়া অলায় টিঁয়া বেগ্গুন আনি ঠাল মাইজ্জে। মারিয়েরে আবার নিজেরা নিজেরা বাঁধিয়েরে আসামি বনি থাইক্কে। তার মানি নবীরে রাজি গরিবার লাই জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। তও এক্কানা নবীরে রাজি গইজ্জুম। আবার এডিক্কে রসুল মসজিদত আইস্যে। মসজিদর মেহরাবত যার গই হুজুরে। ডানে বামে ন চার। যাইয়েরে আল্লাহু আকবার। নামাজ ফরাই দিল সাহাবা অলরে। নামাজ ফরাই রসুল দোয়া মুনাজাত গরি আবার সিধা যার গই দি, ডানে বামে ন চার। হাজুরর ঠাল, টিঁয়ার ঠাল, বউর ঠাল, সাহাবা অল গির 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 হাঁফের। হনকিয়ে সাহস ন গরের হুজুররে কিছু হতা হইবাল্লাই। আতিক্কে হুজরা শরীফর দুয়ারত সিদ্দিক আকবরে দোনোয়ান আত মেলি দিয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই এক্কানা কিছু হইত ফাইজ্জুম না? ও নবী, গুনা গইত্তে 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 ফার বরাবর গুনা গইল্লো। আল্লাহর কোরআনত আছে দে, অনর কদমত আইবাল্লাই। অনর কদমত আইলি, ও রসুল, অনে মাফ গরি দিলি, আল্লায়ও মাফ গরি দে। সুবহানাল্লাহ। بسم الله الرحمن الرحيم. ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. ফার বরাবর, ফার বরাবর গুনা লইয়েরে রসুলে পাকর কদমত আইলে নবী রাজি অই গেলে বলে, লামাকানর খোদা রাজি অই যাইবো। তহন রসুল, ইতারা জানমাল বেক্কিন লই আইস্যি, অনরে রাজি গরিবাল্লাই। হুজুর, আল্লাহর কোরআনর ইতারা আমল গইজ্জে, গুনা গইজ্জে বন্দা, কিন্তু গুনা মাফ চাইবাল্লাই তো অনর কদমত আইস্যি। রসুল, অনে এক্কেনে মাফ গরি দিবেন নি? হদ্দে সিদ্দিক আকবর, তুঁই আঁরে মালর লোভ কিল্লাই লাগাইত লাইগ্যো দে? মাল ইন লইয়েরে যদি আঁই মাফ গরি দি, কিয়ামত ফইজ্জন্ত ইতিহাসর ফাতা হালা অই যাইবো গই। নবী হয় দে ইবা ঘুষ খায় হইবো। নবী হয় দে ইবা ইয়ো গুস হায়। ইন আল্লাহ হারাম। ইন আঁই কেনে লইয়ুম? আঁই মাল দিয়েরে রাজি অইতাম ন। আর আঁত্তু মাল লাইগদো ন। অ সিদ্দিক, মাল আঁই কিত্তাম? বিশাল আফর সামনে যেত্তে বাঁশি বাজা, আফে এনে, এনে, এনে গরে। কে বেটি বিষ আছে দে? দৌড়া আফে গরে না? তে সেট্ট অই ফরিত অয়। এতাল্লাই আঁরাত্তু মুলুই দৌড়া হট্টা আছে, ইনেত্তু বিষ নেই। ইনের নাম দি দি মুলুই দৌড়া। ইন বেগ্গুন বিশাল ইমানদার। এনে দরুদ শরীফ ফত্তে ঢুলি ফেলাইয়ে, সুবহানাল্লাহ। ও বেলার মাহফিলত ঢুলনি নাই, মুলনি নাই, উদে মুলই, উগ্গর ফর উগ্গো উডে কুড়িও নামিলে হই ন ফারে। অন্য উঠে বেগ্গুনর টনক উডিলে। বা, বা, বা। বেগ্গুনর টনক উডিলে। আঁরা তো মাইরেজ বি হন উঠি, আঁরা তো ইমাম সাব হন উঠি, বায়ানি সাব হন উঠি। টন বুঝিলে হইতার কেনে নে? ও আবি টন বেগ্গুনে করিলে, বা, বা, বা। অ সিদ্দিক, আঁই কখনো মাফ গইত্তাম ন। হ্যাঁ, যদি আল্লায় কোরআন নাজিল গরে, তইলে মাফ গইজ্জুম। এন হইতে আল্লায় কোরআন শরীফ নাজিল গইজ্জে। কি হইয়ে? বিসমিল্লাহির রহমানির রহিম। খুয, ওয়াউনো, খুয মিন আমওয়ালিহিম সাদাকাতান। অ বন্ধু, মাল হতিন আনিয়েরে ঠালাইজ্জি দে, এহন ইন কবুল গরো সদকা হিসাবে। আঁর বন্ধু তো সদকা ন খায়, ফিতরা ন খায়, জকাত ন খায়। এইন অইয়ে দে ইসলামী ট্রেজারির লাই, সরকারি মাল গুদামর লাই। অ বন্ধু, ইন অনে কবুল গরো, বড় গরি হও, সুবহানাল্লাহ। ফইলা হদ্দে ইন অনে কবুল গরো। খুয মিন আমওয়ালিহিম সাদাকাতান, সদকা হিসাবে কবুল গরো। গরি, এলা অনরা যারা ফিস দিয়ে, বউর লাই, টিঁয়ার লাই, খাজুরর লাই, ইতারার ইমান গেইয়ে গই বন্ধু। অনরা ফিস দেওনর কারণে তারার ইমান গেইয়ে গই। অনে তারারে মাল্লিন লইয়েরে ইমান্নান ফেরত দিয়ো। কি হঅ? খুয মিন আমওয়ালিহিম সাদাকাতান তুতাহহিরুহুম বিহা ওয়া তুযাক্কিহিম। ইতারা ইমান গেলে গই, শরীর নাফাক অই যায়, বাদ দি নাফাক, বুতর দি নাফাক, ইমান গেইয়ে গই, এতাল্লাই ইতারারে ফইল্যা বাদ দি ফাক গরি দও। আলেম ওলামা অল তাইলে নোট গরো, তুতাহহিরুহুম, তারারে ফাক গরি দও, বাদ দি। কি দিয়েরে ফাক গরিবে দে? বিহা। হাজমিরের মর্যা গেইয়ে দে মালর মিক্কে। মাল লওনর ফরে তই ফাক গরিবে দে, মক্তওয়ালা ন। মাল লওনর ফরে কি গরিবে দে? ফাক গরিবে দে। মাল্লিন লই, ওয়া তুযাক্কিহিম। এলা কলবর ভিতরে আবার নতুন গরি ইমান ঢালি দিয়ো। তইলে এবেলা হঅ, ইতারা ইচ্ছা গরিয়েরে হনো ন যায়, অনিচ্ছায়। তা ইমান আছে না গেইয়ে গই? ইমান আছে না গেইয়ে গই? ইমান ন গেলে আল্লায় ফাক গরিবার লাগি লেখর, তুতাহহিরুহুম বিহা ওয়া তুযাক্কিহিম। ফাক গরি দও। ভিতরে হঅ ফাক গরো, বারো ফাক গরি দও। বড় গরি হঅ, সুবহানাল্লাহ। কোরআন শরীফর আয়াত আইনর ওয়ার ওয়ারে সিদ্দিক আকবর আছে, জিবরিল আমিন আইস্যে দে। হদ্দে ভাই, মানুষুনরে ডাকো তেলা, হুজুরে হদ্দে। ও ভাই, মানুষুন ডাকো, ডাইক্কে। ও ভাই, তোঁয়ারা গোসল গরি ফেলো। গোসল গরি। তোঁয়ারা উজু বানাই ফেলো, বানাই। এলা তোঁয়ারা দুজন ওই রাস্তা মুখ অইয়ো। হুজুরে হয় যে, আঁর খোদা হয় দে বন্ধু, মাল্লি লইয়েরে তারারে ভিতরে বারে ফাক গরি দও। বাদ দি গোসল গরাই দিয়ো, উজু বানাই দিয়ো, ভিতরে কলমা আবার ঢালি দিয়ো। সুবহানাল্লাহ। হুজুরে ঢালি দিয়ে, কলমা ফরাই দিয়ে। ওবা, তোঁয়ারা কলমা ফইজ্জো না? ফইজ্জি হুজুর। ইমান ফেরত ফাইয়ো না? হুজুর ইমান ফেরত ফাই। এলা যও গই, গেইয়ো গই। কেনে কেনে আগামী কাইল ফজরত তারার বাড়িত্তুন বারি, হুজুরর বাড়িত্তুন বারি। ফথত দেখা অই গিয়ে। তো দেখা অইলে সালাম কালাম ন অইবো না? হবা ন অইবো না? দেখুন, উগ্গই মাতর না। তো সালাম অয় দে, আঁই সভাপতি সাবরে সালাম দি দে, ইবে দিলে অইতো ন। ইবারে দিলে এহন দে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আর নবীরে দিলে হদ্দে কি? আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। হুজুরে, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। এদ্দুর হইয়ে। ইতারা সালাত সালাম দিয়ে। হুজুর হইয়ে দে, "ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ।" এদ্দুর হই হুজুর ফঁতত হুজুর যারগই, তারা বেহেস্তত থিয়াই রইয়ে। তে উগ্গুয়ারে উগ্গুয়া হদে, "ভাই, কিছু বুঝিত ফাইজ্জো না?" হদে, "কি?" হদে, "চাই হঅ না কি বুইজ্জো?" হদে, আরেগ্গুয়া হদে, "আঁই বুইজ্জি।" কি? হদে, "ভাই, রসুল আঁরার উঅর রাজি নাই। তো আল্লায় কোরআন শরীফ নাজিল গইজ্জে দে, আল্লারে শরমাইয়েরে নবী আঁরারে কলমা ফরাই দিয়ে দে। প্রকৃতপক্ষে নবীত্তে দুঃখ যিয়ান এডের ভিতরে রই গেইয়ে আঁরার ফতি, ইয়ান আইজো এহনো অদে রই গেইয়ে।" ও ভাই, আঁরা তো জানমাল বেক্কিন আনি দি নবীরে রাজি গরিবার লাই। এহনো তো রাজি গরি ন ফাইল্লাম। নবী রাজি ন থাইলে খাই দাইয়েরে শান্তি ফাই নে, চলাফেরা গরি শান্তি ফাই। আচ্ছা বা, ঘরর মুরব্বি গোস্সা অই থাইলে, আঁর জেডা ইতারাত্তে কি ঘরত ভালা লাগে নে? ফোয়াছাত্তে ভালা লাগে নে? বাপ গোস্সা, গোডা ফরিবার অন্ধকার। কেন না? ইয়ো, নবী গোস্সা দে, তারা শান্তি ন ফার। খাই দাইয়েরে শান্তি নাই, চলাফেরা গরি শান্তি নাই। তারা আবার উজু কালাম বানাই মসজিদে নববীত গেল। ও খোদা, জানমাল বেক্কিন আনিলাম দে, তোঁয়ার নবীরে রাজি গরিবার লাই। হনো মতে তো রাজি গরি ন ফাইল্লাম। আল্লাহ, তোঁয়ার নবী আঁরার উঅর গোস্সা। আল্লাহ, তুঁই মেহেরবানি গরি, মায়া গরি, দয়া গরি কিনি তোঁয়ার নবীরে আঁরার উঅর সলোয়ানা রাজি গরি দেও না। আঁরা ইতমিনান ফাইবার লাই, শান্তি ফাইবার লাই। এন হইয়েরে বেড়া বেড়া যেত্তে হাঁদের। আল্লাহ হদে, "জিবরিল, আরেক্কিনি দুঁর দে। আবার যা, আঁর বন্ধুর গোস্সা আইজো ফানি ন অয়।" কি হঅ? ওয়াসাল্লি আলাইহিম, ওয়াসাল্লি আলাইহিম, ইন্না সালাতাকা সাকানুল লাহুম। ও বন্ধু, অনেক্কিনি সলোয়ানা রাজি অই যঅ রে। ইতারা বেগ্গুনে শান্তি ফাইবো দে, অনে সলোয়ানা রাজি অইলে। জানমাল বেক্কিন আনি দে বন্ধু, তোঁয়ারে রাজি গরিবার লাই, আঁরে ন। আঁই হইদ্দি, খোদায় হইদ্দি বন্ধুরে, এক্কানা সলোয়ানা রাজি অই যঅ। ইন আকিদার ওয়াইজ হইদ্দে, আকিদার ওয়াইজ। ইয়া আল্লাহ, আল্লাহ নিরিশ অই গিয়ে না, নবী সরস অই গিয়ে না? ইন তো আশেক মাশুকর হতা। আল্লাহ হদ্দে, আঁর বন্ধু গুস্সা অইলে পৃথিবীত গুস্সা ফানি বের গরিবার ক্ষমতা কেয়াত্তু নাই। একমাত্র আঁই খোদায় আঁর বন্ধুরে ছিডি দিলে গুস্সা ফানি অই যায়গই। দেইক্কো নিয়া, মানে এক্কানা ন জানিয়েরে বউর মহব্বত বাড়ি গিয়ে দে, খাজুরর মহব্বত বাড়ি গিয়ে দে, টিঁয়ার মহব্বত বাইজ্জে দে। নবীর 50,000 টিঁয়া মুলই ন হয়। গান গাইয়েরে দেখি দি। তোঁয়ারা গান উনো 1 লাখ টিঁয়া দিয়েরে। ই হইতো ন হইলো। আঁই একজন আছি দে, ফুরা চট্টলাত মাঝে ইনুরে মেডিল্লা ফিসি ফেলাই দি, লাশারা দিয়ে বাঁচি রইয়ে দে। ওয়াবিয়র লাশারা দিয়ে বাঁচি রইয়ে দে। এই তিন কথা। ইয়া, উগ্গুয়া হদ্দে বক্তা, নবী বড় মানুষ হওয়ার জন্য চাইছিলেন, কিন্তু মা খাদিজা বলেছিলেন, "তুমি কখনো বড় মানুষ হইতে পারবে না।" ইন ওয়াইজ গরে হদ্দে না, সার্গীয় গরে হদ্দে, সুর গরে আর। নবী হদ্দে, সিদ্দিক, মাল কি দিতাম হঅ। আঁই যদি এহন আত টানি হইদ্দে, আল্লাহ, মদিনা শরীফর ফাআর বেগ্গুন সোনার ফাআর গরি দঅ, মক্কা শরীফর ফাআর বেগ্গুন সোনার ফাআর গরি দঅ। আঁই যদি এন হইয়েরে আত টানি, আল্লায় আঁই আত নামাইবার আগে আগে স্বর্ণর ফাআর গরি দিবো। আয়াত ইন কোনোদিন ওয়াবি অলে জীবনত হইবো না। খালি নামাজ ফরো, রোজা রাখো, খোয়াইশ গরি ঢিলা গরো। ইন কোনোদিন হইবো না। কমবখত অল, কিল্লাই আইস্যো যে দুনিয়াত দে। ইমানদার অলরে ধ্বংস গরি ফেললে। নবীর সালাম এতো বন্দার সালাম বেশ কম না? তাই আঁর ডইল্যা, আঁর ডইল্যা হদিতে তাই আর শরম ন লাগে না? নবী আঁর ডইল্যা, নবী আঁর ডইল্যা। এন হইতে হদুন নাই? আঁডত গিয়ে, গাডত গিয়ে, বিয়া গইজ্জে, শাদি গইজ্জে, অইয়ে, সইয়ে, বট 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 সারা দিন। নবীরে ফিছ দিয়ে দে, এদ্দুর ইমান গেইয়ে গই। আর আঁই যদি হই নবীর আকাল, ইমান থাইবো না? আঁই যদি হই মা খাদিজা ইনটেক ন, ইমান থাইবো না? আঁই যদি হই নবী আমাদের মতো মানুষ, ইমান থাইবো না? তাহলে ইমান রক্ষা গরো। আঁরা হনে কিয়ারে বেহেস্ত নিবেল্লা কন্ট্রাক্টরি ন লই। আতার চোখ কম গেলে গুনাহ গরি ফইত্তো ন। কিন্তু নিজর জান মালরে আজি এন রিস্ক লই যাই, ইমানর কথা হইবেল্লা আইস্যি দে। ইমান মানে রসুল, নবীরে মহব্বত গরো, নবীরে মহব্বত গরো। এক মুনাফেক, তার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল মদিনা শরীফর এক নম্বর মুনাফেক তে। আঁর নবী ওহদত যাদ্দে 1000 সৈন্য লই। হদ্দুর গেইয়্যে? 300 সৈন্য লইয়েরে তে আঁর নবীত্তুন জুদা অই গেইয়্যে। ইয়া নবীয়ে হষ্ট ফাইয়্যে না? আবার নবীয়ে হষ্ট ফাইয়্যে না? ইতে হঅর চোরা দাড়ি। উদ্দি এক্কান ফিদে, এডেদি এক্কান ফিদে, এডেদি এক্কান ফিদে। আর আগায় হঅর চোর বেগ্গিন এলাইয়েরে লইলে ফাঁসাইতে জোরর বাইরে এক বাইরে। অঁর লাগাই দিলে খুলিবার টাইম ফিতে ন, বইন ফুত ফুরি যিবি গই দি। ইয়ার তো হদুন অইয়্যে দিলে হঅর চোর এডে মার মার দেইলে পড়িলে। বুঝছো নি? খালি মদিনা, মদিনা গরে। আইজ্জো বইলেও মদিনা, মোলাকাত গইল্লেও মদিনা, এত অবস্থা অইয়্যে মদিনা ইয়ান। তৃতীয় ওয়াবি, দ্বিতীয় ওয়াবি। মসজিদত ওয়াবি অলে ঘুম যাইদে 15 দিন, ইনো ঘুম যাইদে এক মাস মসজিদত। এতল্লাই আঁর নবী ফিছে ন ফিরের, যারগই, যাতে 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 তাবুকত ফঁইছ্যে গই। তাম্বু টাকি ফেলাইয়্যে, আগামী কাইল সকালে যুদ্ধ শুরু অইবো, তলোয়ারে তলোয়ারে যুদ্ধ, একজন হাইত অইলে আরেকজন আইত ফারিবা দে। যুদ্ধ শুরু অইবো হালিয়া, তলোয়ারে তলোয়ারে যুদ্ধ অইবো, তাম্বু টাকি ফেলাইয়্যে, বরাবর যুদ্ধ শুরু অই গেইয়্যে ফজরত। চলের তুমুল যুদ্ধ। আল্লার নবী দুনুয়ান আত তুলি বেড়ে কান্দের, আল্লাহ রে, আঁই 22,000 লই 3,000 আনি দি হদ্দুর এখুরা। ও খোদা, আঁর কুনু খানা ফিনা নাই, আঁর মুসলমান সৈন্যত্তু অস্ত্র শস্ত্র নাই, সংখ্যায় কম, কাফের অল অস্ত্র শস্ত্র বেশি, সংখ্যায় বেশি, খানা খোরাকও বেশি। আল্লাহ, এই কাফের অলর মোকাবেলার মইধ্যে আজিয়া মুসলমান পরাজয় অইলে, আল্লাহ, কিয়ামত পর্যন্ত তোর পক্ষে, দ্বীনর পক্ষে, ধর্মর পক্ষে যুদ্ধ গরি ন ফাইতাম ন। আল্লাহ, তুই গফুর রহিম, মায়া গরি, দয়া গরি মুসলমানরে বিজয়ী দান গরো। নবীয়ে কান্দনর দের নাই, আল্লাহ তে রহমতর দরিয়া জোয়ার আই গেইয়্যে। এমন ভাবে আওয়াজ আইস্যে দে মুসলমানর তাম্বুত্তুন, নারায়ে তাকবীর, নারায়ে রিসালাতর স্লোগান আই গেইয়্যে, অর্থাৎ মুসলমান বিজয়ী লাভ গরি ফেলাইয়্যে। আঁরা এক সপ্তাহ ঘাঁটি ছাড়ি দিলে ভালা অইতো ন? আঁরা এডে থাইক্কুম এক সপ্তাহ। হনো মিক্কাত্তুন চোরা হামলা গইল্লে, ইনর মোকাবেলা গইজ্জুম। এক। দুই নম্বর অইলদে, এই তাবুক ইয়ান বিজয় গইজ্জে দে, ইয়ানর গভর্নর কারে বানাইয়্যুম, ইয়ানর মিনিস্টার কারে বানাইয়্যুম, ইয়ানর ডিসি কারে, টিএনও কারে, চেয়ারম্যান কারে, মেম্বার কারে, সর্দার মাতবর কারে বানাইয়্যুম। ইন বেগ্গিন আঁই নবী সেটিং গরি দিয়েরে, ক্ষমতা অর্পণ গরি দিয়েরে, তই মদিনা শরীফ যাইয়্যুম দে। এক সপ্তাহ বাদে রওয়ানা গইজ্জে মদিনা শরীফ। তে আস্তে আস্তে তাবুকত্তুন মদিনা শরীফ আস্তে, মদিনা শরীফর উগ্গা বর্ডার ন আছে না? এই বর্ডারর মাঝে যেতে ঢুকি গেইয়্যে, আতিক্কে বিজয়ী সাহাবা অলত্তে জজবা গেইয়্যে দে, আল্লার নবীরে সামনে লইয়েরে এত বেশি স্লোগান দেদ্দে, নারায়ে তাকবীর, নারায়ে রিসালত, বড় গরি হও সুবহানাল্লাহ। স্লোগান দিতে দিতে আকাশ বাতাস মুখরি উঠি। মদিনা শরীফর মাইয়াফোয়া মরতফোয়া বেগ্গুন ঘরত্তুন বাইর অই গেইয়্যে। মাইয়াফোয়া অলে ফাত্তরর ধরি ধরি বইয়েরে নুরুন নবীর নুরানি চেহারা চার, বিজয়ী সাহাবা অলরে চার, আর কি নাম হয় দে মরতফোয়া অলে একবার রোডর ফাশে আই গেইয়্যে। সুবহানাল্লাহ। মদিনা শরীফ ঢুকি যাইবি এহন। আচ্ছা, বাবা, এতক্কেন চান অইদ্দু, ইক্কিনি গরি দিয়ো, অদ্দক তুঁই হাবি লও। আতিক্কে ওই খাজুরর মহব্বতত ফরি যাই ন ফারে দে, বউর মহব্বতত ফরি যাই ন ফারে দে, কি নাম হয় দে, টিয়ার মহব্বতত ফরি যাই ন ফারে দে। ইতারা স্লোগান ইন উনন না, কানত বাজার না, এনে বক গরি হইলজা ধরি গেইয়্যে গই। কি গইল্লাম দে রে, কি গইল্লাম দে রে। অ বউ, দুনিয়ার বউর মহব্বতত ফরি কেনে আঁর দুনো জাহানর নবীরে ফিছ দিলাম। আল্লাহ, দুনিয়ার টিঁয়ার মহব্বতত ফরি কেনে দুনো জাহানর নবীরে ফিছ দিলাম। আল্লাহ, দুনিয়ার খাজুরর মহব্বতত ফরি আঁই দুনো জাহানর নবীরে ফিছ দিলাম। আঁত্তু ইমান নাই, ইমান গেইয়ে গই। নবীরে ফিছ দিলে তো ইমান ন থাকে। আঁই কেন গইজ্জুম? আল্লাহ, আঁই তো জাহান্নামি বনি গেলাম। এন হই হাইনতে হাইনতে জার জার অইয়েরে লছি হতিক্কিন লই তারা বলে মসজিদে নববীত গলই গই, গলইয়েরে নিজর আত নিজে বাইন্দি, নিজর ঠেং নিজে বাইন্দে, এলা মসজিদে নববীর ফিলার লই ফেঁচাই ফেঁচাই, ফেঁচাই ফেঁচাই, একবারে আসামি বনি গেইয়ে গই। সাহাবা অল মসজিদত আইস্যে। নবী জমাতর টাইমত আইবো দেরি। সাহাবা অল আগদি আইস্যে। এইল্যা দেখি হদ্দে, ভাই, আঁরা মদিনা শরীফ ছাড়িয়েরে তাবুকত গেইয়ি গই দে। তোরারে কাফের অলে বান্দিয়েরে এডিল্যা হষ্ট দেদ্দে না? হদ্দে, না ভাই, ন। হদ্দে, কেন অইয়ে দে? অ ভাই, দুক্কর হতা হইতাম ন ফারিদ্দে, শরম লাগেদ্দে, লজ্জা লাগেদ্দে। আঁরা ভাই, বেইমান অই গেইয়ি, ইমান হারাই ফেলাই, আঁরার নবীরে ফিছ দি ফেলাই, বউর মহব্বতত ফরি, খাজুরর মহব্বতত ফরি, টিঁয়ার মহব্বতত ফরি। তই এতাল্লাই আসামি বানাইয়েরে বান্দিয়ে যিদি, নিজরে আসামি বানাইয়ে যিদি। নিয়ত গইজ্জি দে, আঁর নবী যদি মাফ ন গরে, এ তওবার নিয়তে এ বান্দার মইধ্যে জান দি ফেলাইয়ুম। তওবার নিয়তে বান্দাত কি দি ফেলাইয়ুম? এতাল্লাই নিজরে নিজে বান্দিয়ে যিদি। সাহাবা অলত্তু শরম আই গিয়ে। গেইয়্যে রসুলর দরবার। ইয়া রাসূলুল্লাহ, আঁরার ভাই হত্তে বলে যুদ্ধ যাই ন ফারে দে, ইন শরমে লজ্জায় একবারে নিজরে আসামি বানাইয়া রাইক্যে। রসুল, আঁরা দেইদ্দি চোখ ভাঙ্গি ভাঙ্গি ফরের। হুজুর, অনে যদি দয়া গরি মাফ গরি দঅন, আঁরা হই দিয়ুম তোরারে মাফ গইজ্জি। নবী রে, অনর উসিলায়, অনর হারনে আঁরা সমস্ত যুদ্ধর মইধ্যে বিজয় লাভ গইজ্জি, হনো যুদ্ধত পরাজয় ন অই। অ রসুল, অনে এক্কিনি হনো মাফ গরি দিবেন নি? এন হইতে নবীত্তে চেহারা লাল অই গিয়ে, টপকি টপকি ঘামর ফোঁড়া ফরের। এন টাইমর মইধ্যে আঁর নবী হদ্দে, সাহাবা, একবার সুপারিশ গইজ্জো দে, দ্বিতীয়বার সুপারিশ ন গরিবে। তোঁয়ারা ন চিনো ইন হত বড় কমবখত, ইন হত বড় মুনাফেক। তোঁয়ারা চিনো দে উঅরদি, আর আঁই নবী তারারে চিনি দে ভিতরদি। আঁরা এডে চিনি দে বেগ্গুন ইমানদার। বেইমান কুন্না নবী চিনে না ন চিনে? এই, তোঁয়ারা চিনো দে উঅরদি, আঁই চিনি দে ভিতরদি। এগুনে কলমা ফরিবার সমত আঁরে ওয়াইজ গইজ্জিল। কি হইয়্যে হইত ফারো নি? হইয়্যে দে, ইয়া রাসূলুল্লাহ, আজিয়া কলমা ফরিদ্দে ন, হল্লা ইবা তলোয়ারর তলে দি রাখিদ্দে। যে হনো সমত হল্লা ইবা টুর অই গেলে গো রসুল, আঁরার ফক্কত্তুন আফত্তি থাইকতো ন। আল ইসলামু গারদান নিহাদান বাতাআত। ইসলাম হয় দে নবীর প্রেমত হল্লা দি ফেলানর নাম। তারা এডিল্যা গরি আঁর হাছে ওয়াজ গরিয়েরে তারা কলমা ফইজ্জে। আর আজিয়া ফল্লার ফোয়া ফল্লা, ওই যে নবী নাম ধরি হঅ। ফল্লার ফোয়া ফল্লা, বউর মহব্বতত ফরি আঁই নবীরে বাইশ হাত তলোয়ারর তলে ঠেলি দি। ফল্লার ফোয়া ফল্লা, খাজুরর মহব্বতত ফরি আঁই নবীরে বাইশ হাত তলোয়ারর তলে ঠেলি দিয়ে। অমুকর ফোয়া অমুক, ওরে, টিঁয়ার মহব্বতত ফরি আঁরে বাইশ হাত তলোয়ারর তলে ঠেলি দিয়ে। সুতরাং আঁই এই মুনাফেক এগুনরে জীবনত হনোদিন মাফ গইত্তাম ন, হনোদিন মাফ গইত্তাম ন। আঁর অন্তরত বেশি আঘাত গইজ্জে। অ সাহাবা, সুপারিশ ন গইজ্জো, দ্বিতীয়বার তোঁয়ারা যঅ গই। হ্যাঁ, আল্লাহত্তুন হনোদিন তারার ব্যাপারে কোরআন শরীফ নাজিল অইলে, তই আঁই তারারে মাফ গইজ্জুম দে। খেয়াল গইজ্জো, আজিয়া গভীর এক্কান আকিদার ওয়াজ দির অনরারে। তারা আইস্যে, আরে হদ্দে ভাই, তোরারে আঁরা ন চিনি। নবী ভালা গরি চিন্নি। তোরার লাই আঁরাত্তু ফেট ফুইজ্জে দে। তোরারে ন চিনি দে। তোরা যে হত বড় কমবখত মুনাফেক, নবীরে আঘাত গইজ্জোস, নবী তোরারে চিন্নি। নবী তোরারে এন হই, তোরার রাস্তা তোরা ল গই, আঁরা আর সুপারিশ গইত্তাম ন। তহন আত ঠেং খুলি ফেলাইয়্যে, হনে আত ঠেং খুলি ফেলাইয়্যে, খুলিয়েরে ঘরত গেইয়্যে গই। অ বিবি, ইক্কা আইয়ো। আইস্যে। বাক গরি ধরি মাত্র বউ ইবারে বাঁধি ফেলাইয়ে। আত ঠেং বেগ্গিন বাঁধি ফেলাইয়ে। এবেলা দলা মোছা গরি মসজিদে নববীর সামনে লই যাইয়েরে একবার লছি দিয়েরে এক কুড়াগারে ডিঁরি দিয়ে। ও বিবি, তোঁয়ার কারণে আজিয়া নবীরে আরাই ফেলাই দে। এতল্লাই তোঁয়ারে শাস্তি দিদ্দি মদিনা শরীফর মসজিদর সামনে। যদি আতিক্কে রহমতর ভান্ডার নবীত্তে নজর ফরে, তোঁয়ার কারণে অইলেও আঁরে মাফ গরি দিবো। বউরে বাঁধি দি। তুঁই বউর কারণে কিল্লাই নবী ফিছ দিলাম। হাজুর অলায় হাজুর বেগ্গুন আনি ঠাল মাইজ্জে, টিঁয়া অলায় টিঁয়া বেগ্গুন আনি ঠাল মাইজ্জে। মারিয়েরে আবার নিজেরা নিজেরা বাঁধিয়েরে আসামি বনি থাইক্কে। তার মানি নবীরে রাজি গরিবাল্লাই জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। তও এক্কানা নবীরে রাজি গইজ্জুম। আবার এডিক্কে রসুল মসজিদত আইস্যে, মসজিদর মেহরাবত যারগই হুজুরে, ডানে বামে ন চার, যাইয়েরে আল্লাহু আকবার, নামাজ ফরাই দি, সাহাবা অলরে নামাজ ফরাই রসুল দোয়া মুনাজাত গরি, আবার সিধা যারগই দি, ডানে বামে ন চার, হাজুরর ঠাল, টিঁয়ার ঠাল, বউর ঠাল, ইয়ে। সাহাবা অল গির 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 কাঁফের। হনকে সাহস ন গরের হুজুররে কিছু কথা কইবাল্লাই। আতিক্কে হুজরা শরীফর দুয়ারত সিদ্দিক আকবরে দোনোয়ান আত মেলি দিয়েরে হদে, ইয়া রাসূলুল্লাহ, আঁই এক্কানা কিছু কইত ফাইজ্জুম না? অ নবী, গুনা গইত্তে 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 ফাআর বরাবর গুনা গইল্লো। আল্লার কোরআনত আছে দে, অনর কদমত আইবাল্লাই। অনর কদমত আইলি, অ রসুল, অনে মাফ গরি দিলি, আল্লায়ও মাফ গরি দে। সুবহানাল্লাহ। بسم الله الرحمن الرحيم. ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. ফাআর বরাবর, ফাআর বরাবর গুনা লইয়েরে রসুলে পাকর কদমত আইলে নবী রাজি অই গেলে বলে, লামাকানর খোদা রাজি অই গেলে। তহন রসুল, ইতারা জানমাল বেক্কিন লইছি, অনরে রাজি গরিবাল্লাই। হুজুর, আল্লার কোরআনর ইতারা আমল গইজ্জে, গুনা গইজ্জে বন্দা, কিন্তু গুনা মাফ চাইবাল্লাই তো অনর কদমত আইস্যি। রসুল, অনে এক্কেনে মাফ গরি দিবেন নি? হদে সিদ্দিক আকবর, তুঁই আঁরে মালর লোভ কিল্লাই লাগাইতা লাইগ্গো দে? মাল ইন লইয়েরে যদি আঁই মাফ গরি দি, কিয়ামত ফইজ্জন্ত ইতিহাসর ফাতা কালা অই যাইবো গই। নবী হয় দে ইবা ঘুষ খায় হইবো। নবী হয় দে ইবা ঘুষ খায়। ইন আল্লার হারাম। ইন আঁই কেনে লইয়ুম? আঁই মাল দিয়েরে রাজি অইতাম ন। আর আঁত্তু মাল লাইগতো ন। অ সিদ্দিক, মাল আঁই কিত্তাম? বিশাল আফর সামনে যেত্তে বাঁশি বাজা, আফে এনে, এনে, এনে গরে। কে বেটি বিষ আছে দে? দৌড়া আফে গরে না? তে সেট্ট অই ফরিতে অয়। এতাল্লাই আঁরাত্তু মুলই দৌড়া হট্টা আছে, ইনেত্তু বিষ নাই। ইনর নাম দি দি মুলই দৌড়া। ইন বেগ্গুন বিশাল ইমানদার। এনে দরুদ শরীফ ফত্তে ঢুলি ফেলাইয়ে, সুবহানাল্লাহ। ও বেলার মাহফিলত ঢুলনি নাই, মুলনি নাই, উদে মুলই, উগ্গর ফর উগ্গ উডে কুড়িও নামিলে হই ন ফারে। অন্য উঠে বেগ্গুনর ঠোনক উডিলে। বা, বা, বা। বেগ্গুনর ঠোনক উডিলে। আঁরা তো মাইরে দিবি হন্ন উঠি। আঁরা তো ইমাম সাব হন্ন উঠি। বায়ানি সাব হন্ন উঠি। ঠোন বুঝিলে হইতার কেনে নে? ও আবি ঠোন বেগ্গুনে উডিলে। বা, বা, বা। অ সিদ্দিক, আঁই কখনো মাফ গইত্তাম ন। হ্যাঁ, যদি আল্লায় কোরআন নাজিল গরে, তইলে মাফ গইজ্জুম। এন হইতে আল্লায় কোরআন শরীফ নাজিল গইজ্জে, কি হইয়ে? বিসমিল্লাহির রহমানির রহিম। খুয, ওয়াউনো, খুয মিন আমওয়ালিহিম সাদাকাতান। অ বন্ধু, মাল হতিন আনিয়েরে ঠালাইজ্জে দে, এহনে ইন কবুল গরো সদকা হিসাবে। আঁর বন্ধু তো সদকা ন খায়, ফিতরা ন খায়, জকাত ন খায়। এইন অইয়্যে ইসলামী ট্রেজারির লাই, সরকারি মাল গুদামর লাই। অ বন্ধু, ইন অনে কবুল গরো, বড় গরি হও, সুবহানাল্লাহ। ফইলা হদ্দিন অনে কবুল গরো। খুয মিন আমওয়ালিহিম সাদাকাতান, সদকা হিসাবে কবুল গরো। গরি, এলা অনরা যারা ফিছ দিয়ে, বউর লাই, টিঁয়ার লাই, হাজুরর লাই, ইতারার ইমান গেইয়ে গই বন্ধু। অনরা ফিছ দঅনর কারণে তারার ইমান গেইয়ে গই। অনে তারারে মাল্লিন লইয়েরে ইমান্নান ফেরত দিয়ো। কি হঅ? খুয মিন আমওয়ালিহিম সাদাকাতান তুতাহহিরুহুম বিহা ওয়া তুযাক্কিহিম। ইতারা ইমান গেলে গই শরীর নাফাক অই যায়, বাআর দি নাফাক, ভুতর দি নাফাক। ইমান গেইয়ে গই, এতাল্লাই ইতারারে ফইল্যা বাআর দি ফাক গরি দঅ। আলেম ওলামা অল তাইলে নোট গরো, তুতাহহিরুহুম, তারারে ফাক গরি দঅ বাআর দি। কি দিয়েরে ফাক গরিবা দে? বিহা। হাজমিরের মর্যা গেইয়ে দে মালর মিক্কে। মাল লঅনর ফরে তই ফাক গরিবা দে, মক্তওয়ালা ন। মাল লঅনর ফরে কি গরিবা দে? ফাক গরিবা দে। মাল্লিন লই, ওয়া তুযাক্কিহিম। এলা কলবর ভিতরে আবার নতুন গরি ইমান ঢালি দিয়ো। তইলে এবেলা হঅ, ইতারা ইচ্ছা গরিয়েরে হনো ন যায়, অনিচ্ছায়। তা ইমান আছে না গেইয়ে গই? ইমান আছে না গেইয়ে গই? ইমান ন গেলে আল্লায় ফাক গরিবার লাই কিল্লা হঅর? তুতাহহিরুহুম বিহা ওয়া তুযাক্কিহিম। ফাক গরি দঅ। ভিতরে ফাক গরো, বাআরো ফাক গরি দঅ। বড় গরি হঅ, সুবহানাল্লাহ। কোরআন শরীফর আয়াত আইনর ওয়ারে সিদ্দিক আকবর আছে, জিবরিল আমিন আইস্যে দে। হদ্দে, ওয়া, এই মানুষ্যুনরে ডাকো তেলা, হুজুরে হদ্দে। ও, এই মানুষ্যুন ডাকো, ডাইক্কে। ওবা, তোঁয়ারা গোসল গরি ফেলো, গোসল গরি। তোঁয়ারা উজু বানাই ফেলো, বানাই। এলা তোঁয়ারা দুজন ওই রাস্তা মুখইয়ো। হুজুরে হয় যে, আঁর খোদা হয় দে বন্ধু, মাল্লি লইয়েরে তারারে ভিতরে বাআরে ফাক গরি দিয়ো। বাআর দি গোসল গরাই দিয়ো, উজু বানাই দিয়ো, ভিতরে কলমা আবার ঢালি দিয়ো। সুবহানাল্লাহ। হুজুরে ঢালি দিয়ে, কলমা ফরাই দিয়ে। ওবা, তোঁয়ারা কলমা ফইজ্জো না? ফইজ্জি হুজুর। ইমান ফেরত ফাইয়ো না? হুজুর, ইমান ফেরত ফাই। এলা যঅ গই, গেইয়ো গই। কেনে কেনে আগামী কাইল ফজরত তারার বাড়িত্তুন বারি, হুজুরও বাড়িত্তুন বারি। ফঁতত দেখা অই গিয়ে। তো দেখা অইলে সালাম কালাম ন অইবো না? হবা ন অইবো না? দেখো উগ্গা মাতর না। তো সালাম অয় দে, আঁই সভাপতি সাবরে সালাম দি দে, ইবা দিলে অইতো ন। ইবারে দেইলে আঁই হইয়ুম দে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আর নবীরে দেইলে হদ্দে কি? আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। হুজুরে, ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। এদ্দুর হইয়ে। ইতারা সালাত সালাম দিয়ে। হুজুর হইয়ে দে, ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। এদ্দুর হই হুজুর ফঁতত হুজুর যারগই, তারা বেসত অইতে রই। তে উগ্গুর উগ্গা হদ্দে, ভাই, কিছু বুঝিত ফাইজ্জো না? হদ্দে কি? হদ্দে চাই হঅ না কি বুইজ্জো? হদ্দে আরেগ্গুয়া হদ্দে আঁই বুইজ্জি কি? হদ্দে ভাই, রসুল আঁরার উঅর রাজি নাই। তো আল্লায় কোরআন শরীফ নাজিল গইজ্জে দে, আল্লারে শরমাইয়েরে নবী আঁরারে কলমা ফরাই দিয়ে দে। প্রকৃতপক্ষে নবীত্তে দুঃখ যিয়ান এর ভিতরে রই গেইয়ে আঁরার ফতি, ইয়ান আইজো এহনো দে রই গেইয়ে। ও ভাই, আঁরা তো জানমাল বেক্কিন আনি দি নবীরে রাজি গরিবার লাই। এহনো তো রাজি গরি ন ফাইল্লাম। নবী রাজি ন থাইলে খাই দাইয়েরে শান্তি ফাইর না, চলাফেরা গরি শান্তি ফাইর। আচ্ছা বা, ঘরর মুরব্বি গোস্সা অই থাইলে, আঁর জেঠাই তারাত্তে কি ঘরত ভালা লাগে না? ফোয়াছাত্তে ভালা লাগে না? বাপ গোস্সা, গোটা ফরিবার অন্ধকার। কেন না? ইয়ো, নবী গোস্সা দে, তারা শান্তি ন ফার। খাই দাইয়েরে শান্তি নাই, চলাফেরা গরি শান্তি নাই। তারা আবার উজু কালাম বানাই মসজিদে নববীত গেল। ও খোদা, জানমাল বেক্কিন আনিলাম দে, তোঁয়ার নবীরে রাজি গরিবার লাই। হনো মতে তো রাজি গরি ন ফাইল্লাম। আল্লাহ, তোঁয়ার নবী আঁরার উঅর গোস্সা। আল্লাহ, তুঁই মেহেরবানি গরি, মায়া গরি, দয়া গরি কিনি তোঁয়ার নবীরে আঁরার উঅর সলঅ না, রাজি গরি দঅ না। আঁরা ইতমিনান ফাইবার লাই, শান্তি ফাইবার লাই। এন হইয়েরে বেড়া বেড়া যেত্তে হাঁদের। আল্লাহ হদ্দে, জিবরিল, আরেক্কিনি দুঁর দে। আবার যা, আঁর বন্ধুর গোস্সা আইজো ফানি ন অয়। কি হঅ? ওয়াসাল্লি আলাইহিম, ওয়াসাল্লি عليهم إن صلاتك سكن لهم। ও বন্ধু, অনে এক্কিনি ষোলআনা রাজি অই যরে, ইতারা বেগ্গুনে শান্তি ফাইবো দে, অনে ষোলআনা রাজি অইলে। জানমাল বেক্কিন আইন্নি দে বন্ধু, তোঁয়ারে রাজি গরিবার লাই, আঁরে ন। আঁই হইদ্দি, খোদায় হইদ্দি বন্ধুরে, এক্কানা ষোলআনা রাজি অই যঅ। ইন আকিদার ওয়াইজ হইদ্দে, আকিদার ওয়াইজ। ইয়া আল্লাহ, আল্লাহ নিরিশ অই গিয়ে না, নবী সরস অই গিয়ে না? ইন তো আশেক মাশুকর হতা। আল্লাহ হদ্দে, আঁর বন্ধু গুস্সা অইলে পৃথিবীত গুস্সা ফানি বের গরিবার ক্ষমতা কিয়ত্তু নাই। একমাত্র আঁই খোদায় আঁর বন্ধুরে ছিডি দিলে গুস্সা ফানি অই যায়গই। দেইক্কো নিয়া? মানে এক্কানা ন জানিয়েরে বউর মহব্বত বাড়ি গিয়ে দে, খাজুরর মহব্বত বাড়ি গিয়ে দে, টিঁয়ার মহব্বত বাইজ্জে দে।